บอสโจน้ำตาไหล เมื่อลูกชายได้รับบาดเจ็บแบบนี้ ลูกชายคนใดนั้น ก่อนอื่นขอกล่าวคำว่า สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันกับบรรยากาศ แดดจัดจ้าน ฮ้อนคือเก่าครับพี่น้อง มาอัดคลิปในรถ อาศัยเปิดพัดลมเอาพี่น้อง เบิ่งแยงสุขภาพเด้อครับเด้อ อากาศเปลี่ยนแปลงในช่วงนี้ คลิปนี้สิมาเว้าฮอดจอดถึงครับ บอสโจ ถึงกับน้ำตาไหล เมื่อลูกชาย หัวแก้วหัวแหวนนี่ ได้รับบาดเจ็บแบบนี้ ลูกชายแม่นน้องยูทูบหรือบ่ บ่แม่นครับพี่น้อง นั่นคือน้องพรีเมียม ไปเล่นงานรถแห่เนาะ มื้อวานที่ผ่านมานี่ รับงานแล่นสองสามงาน ถือว่ากำลังมาแฮงแซงทางโค้ง ได้รับบาดเจ็บแบบใดครับ แบบนี้แหละครับพี่น้อง เป็นภาพที่จอ LED นี่ ถืกหยังครับ ถืกไม้ขูด บอสโจ ถึงกับออกมาโพสต์แบบนี้ครับ น้ำตาไหล น้องพรีเมียม พร้อมกับมาคอมเมนต์อีกนะครับ เมื่อยเด้ คือลงทุนไปหลายครับ ช่วงนี้น้องพรีเมียมกำลังเนื้อหอม มิตรหมอแคนแฟนหมอลำนี่ มื้อหนึ่งโทรมา 12 งาน โทรมาจองเอาไว้ ช่วงนี้รับงานนี่ เล่นเอาซะ ทางด้านอาจารย์นักดนตรี เมื่อยล้ากันเลยทีเดียว อย่างมือกลองพี่น้องเล่นมื้อหนึ่ง 12 ชั่วโมง บ่ธรรมดาเด้อครับ เหยียบกลอง 12 ชั่วโมง หมอลำวงใหญ่ยังเล่นบ่ขนาดนี้ครับ หมอลำวงใหญ่แค่เท่าใดชั่วโมง 5-6 ชั่วโมงเนาะ โดยประมาณ แต่รถแห่พรีเมียม เช้า บ่าย เย็น มื้อนี้ก็ไปเล่นทางพุ้นครับ ทางบ้านห้วยหมากแดง จังหวัดชัยภูมิ ตำบลท่าหินโงมเนาะ ทางพุ้นละ ทางก่ำชัยภูมิพุ้น เลยน้ำตกตาดโตนไป ไปสร้างความสุข สร้างความม่วนซื่นอยู่ทางพุ้น ถือว่าถึงแม้บาดเจ็บ แต่ก็สู้บ่ถอย สำหรับน้องพรีเมียม ลูกชายสุดหล่อของบอสโจ ต่อจากน้องยูทูบ เว้าง่ายๆครับ ลูกชายหัวแก้วหัวแหวน ประคบประหงม แต่งเติมเสริมหล่อ เบิดบ่แม่นน้อย ธรรมดาครับ ไปเล่นตามบ้านต่างๆเนาะ บ้านก็หมู่บ้าน แต่ละหมู่บ้าน ไอ้บ้านเนาะ คอกนานี่ละ ในชนบทบ้านหมู่เฮาเจ้าข้อยนี่ สายไฟก็อาจสิต่ำ ไปขูดสายไฟ ต้นหมอกต้นไม้ก็สิอยู่ไอ้ริมถนนริมทาง กิ่งก้านมันก็ยื่นออกมา ขนาดไปหลายหมู่บ้าน บางหมู่บ้านเอิ้นมาซอยกันตัดออกก็มี ถือว่าเป็นรถแห่ที่เนื้อหอม เนื้อหอมที่สุดแห่งยุคปัจจุบันก็ว่าได้ กำลังเป็นที่ฮือฮา กำลังเป็นที่ได้รับความสนอกสนใจ ด้วยความหล่อ ด้วยคุณภาพ ผลงาน ด้านหยังครับ ด้านการแสดง ราคาย่อมเยา ถือว่าพี่น้องมิตรหมอแคนแฟนหมอลำนี่สามารถจับต้องได้ ราคาบ่แพงเกินไป ธรรมดาครับ ตอนนี้ช่วงหยังครับ อาจสิอยู่ในช่วงโปรโมชั่น สำหรับน้องพรีเมียม เป็นการหยังครับ เป็นการประเมินผลงาน ให้พี่น้องมิตรหมอแคนแฟนหมอลำได้เข้ามาเบิ่ง ได้เข้ามาแยง ตั้งแต่ออกงานมา ปรับเปลี่ยนระบบเครื่องเสียง ไฟแสงสี ถือว่าได้รับความนิยมชมชอบ บ่แพ้บรรดาพี่ๆ อย่างสาวน้อยเพชรบ้านแพง อย่างสาวน้อยลำเพลินโชว์ ก็ยังมีน้องพรีเมียม ถือว่าแบรนด์สาวน้อยเพชรบ้านแพงนี่บ่ธรรมดาครับ เป็นแบรนด์ที่มีคุณภาพ เป็นแบรนด์ที่การันตีได้ถึงความปัง ความดัง ความเด่น แหวกแนว สมกับที่บอสโจนี่เป็นผู้นำสมองเพชรโดยแท้ คิดนอกกรอบ รถแห่พรีเมียมก็เป็นอีกจุดขายจุดหนึ่งของสาวน้อยเพชรบ้านแพง ที่นำมาเสิร์ฟความสุขให้กับมิตรหมอแคนแฟนหมอลำในหมู่บ้านต่างๆ เจ้าภาพเจ้าการเจ้างานสนอกสนใจ ติดต่อได้ครับ เบอร์เดียวกันกับจองไอ้วงใหญ่ วงน้อย วงรองเนาะ เอื้อยใหญ่ วงรองลงมา เบอร์เดียวกันครับ พี่น้องมิตรหมอแคนแฟนหมอลำ สามารถจับจองกันได้ ราคาเป็นกันเอง ถือว่าช่วงนี้งานที่ผ่านมา แทบสิเต็มเดือน ถ้าคิดเป็นแต่ละงานครับ มื้อหนึ่งมื้อหนึ่งนี่ บางมื้อก็สองสามงาน เห็นบ่ครับ ถือว่าเนื้อหอม ศิลปิน นักร้อง อาจารย์นักดนตรี ช่วงนี้ถือว่าสู้คัก เพราะหยังครับ สู้กับแดด พอเล่นเวทีเปิด มันบ่ได้เล่นเวทีแบบแห่ธรรมดาเนาะ ถ้าไปจอดเล่นนี่ ตากแดดครับช่วงนี้ แดดฮ้อน ถือว่าอาจารย์นักดนตรี นักร้อง ทีมงานรถแห่พรีเมียมนี่ ถือว่าสู้คัก น้องพรีเมียมก็สู้คัก ถึงขนาดว่าบาดเจ็บ ก็ต้องสู้ นักรบย่อมมีบาดแผล ถ้าบ่มีบาดแผลก็บ่ฮู้จุดบกพร่อง บ่ฮู้จุดหม่องแก้ไขเนาะพี่น้องเนาะ มื้อแลงอย่าลืมอย่าพลาดครับ พี่น้องป้องปาย ไปให้กำลังใจแรงเชียร์ สาวน้อยเพชรบ้านแพงอยู่ทางก้ำพุ้นครับ ทางก้ำบ้านหนองไผ่ อำเภอเมือง จังหวัดชัยภูมิ ชัยภูมิ เพิ่นว่าจั่งซั้น พี่น้องมิตรหมอแคนแฟนหมอลำช่วงนี้ก็เบิ่งทางคลิป ก็ถือว่าแฟนคลับ FC ให้การต้อนรับสาวน้อยเพชรบ้านแพงเป็นอย่างดี คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ เรื่องราวของน้องพรีเมียม พ้อกันคลิปหน้า สบายดีครับผม